పొడుపు కథలు పది చీరలు కట్టుకున్న పడుచు చిన్నది ఎవరు వేసినా ఏడిపిస్తది ఎవరా చిన్నది ఉల్లిగడ్డ తమ్ముడికి తనసుడెక్కువ అన్నకు ఉరుకుడెక్కువ చిన్నోడు మైలు పాకేసరికి పెద్దోడు పన్నెండు మైలు ఉరుకుతాడు గడియారం ముళ్ళు చాచుకొని చావిట్ల పంటది లేకపోతే ముడుచుకొని మూలకుంటది ఏమిటది చాప కాటుక రంగు కమలము హంగు విడిచిన పొంగు ముడిచిన కుంగు ఏమిటది గొడుగు సరసం విరసం వీటికి చేతకాని రసం ఏమిటది నీరసం అడవిలో పుట్టింది అడవిలో పెరిగింది మా ఇంటికొచ్చింది తైతక్కలాడింది ఏమిటది చల్లకవ్వం చెయ్యని కుండ పొయ్యని నీళ్లు వెయ్యని సున్నం తీయగనుండు ఏమిటది కొబ్బరికాయ అడవిలో పుట్టింది గుబురులో పెరిగింది తనువుపై గాయాలు గుండెలో రాగాలు ఏంటది పిల్లన నూరుగురు సోదరులకు ఒకటే ములతాడు ఏంటది చీపురు పాలున్నాయి కాని బాలెంతను కాను జడలున్నాయి కాని మునిని కాను పక్షులు నివసిస్తాయి కాని పిట్టగూడును కాను నేనెవరినీ మర్రి చెట్టు పచ్చని చెట్టు కింద ఎర్రని చిలుకలు తెంపితే తంట కొరికితే మంట పండు మిరపకాయలు పోలీసు ఏంటరపకాయలు తల మీద టోపి చూస్తే చుర్రు గీకితే బర్రు అదేంటి అగ్గిపుల్లా దేవుడి ముందే ఉంటుంది అందరూ కొడతారు బిగ్గరగా అరుస్తుంది దేవుడు దీవిస్తాడు గుడి రాజాది రాజైనా ఇద్దరి ముందు తలవంచాల్సిందే ఎవరు ఒకరు దేవుడైతే ఇంకొకరు మంగలి అందరినీ పైకి తీసుకెళ్తుంది కాని తాను మాత్రం పైకి వెళ్ళదు ఏమిటది నిచ్చెనా తోకతో దాహం తీర్చుకుంటుంది ముక్కుతో వెలుగునిస్తుంది ఎవరది దీపం అమ్మ తమ్ముడు కాకపోయినా అందరికీ మామ ఎవరబ్బా చందమామా ఆట ఆడే నాట్యకత్తె అందరికీ కనిపిస్తుంది ఎప్పుడూ ఇంట్లోనే ఉంటుంది ఒక్కనాడు బయటికి రాదు నాలుక ముక్కకు నాలుగు చెవులు కమ్మటి వంట కోరికితే మంట ఎవరది లవంగం మీకు మాత్రమే సొంతమైనది దాన్ని మీకంటే ఇతరులే ఎక్కువగా వాడతారు ఏమిటది మీ పేరు పాముల్లేని పుట్ట వర్షంలేని గొడుగు ఏంటది పుట్ట గొడుగు వెలుతురులో పుడతాను చీకటిలో పోతాను నాకు చావులేదు ఎవరిని నీడా అందంగా పెట్టడానికి అందరికి వీలవుతుంది కాని తీయడం మాత్రం ఎవరి తరము కాదు ఏంటబ్బాది ముగ్గు మా తాదకు రెండు గుర్రాలు అవి లేకుండా ఎక్కడికి పోడు కాని ఎడమది కుడికి రాదు కుడిది ఎడమకు పోదు దీని భావమేంటి చెప్పులు ఎందరు ఎక్కినా విరగని మంచం మా తాత మంచం మహాపేద్ద మంచం అరుగు పొడుపు కథలు